ดีตอนสวยเด้อ เบิดสุผู้สุคน มื้อนี้เฮาก็มาบ้านอำมาลาอีกแล้วนะฮะทุกคน พอดีว่าวันนี้เจ๊อำมาลาเพิ่นนัดบ่าวเอื้อมาเนาะทุกคน เป็นไงบ่าววง แข็งแรงบ่ แข็งแรงปกติ บ่ได้เป็นหยังจ้า ส่วนเพิ่นผู้อยู่เฮือนน่ะปวดหัวจ้า นอนบ่เต็มอิ่ม ว้า เธอมันคือได้อีหลีเด้เนี่ย เนาะ นี่หมากตัวมันแก่นะ นี่ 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 นี่หม่นเลยเนี่ย ว่าสิเอาอันไปนึ่งอยู่ นึ่งมื้อนี้บ่ อ่านกินอีกแล้ว มายามใดแล้วกินยามนั้น บ่เป็นหยัง คือส่วนเฮาเองนั่นล่ะ เออ บ่ ตะกี้น่ะนางสิสระถิ่มมาได้ อันหัวโพนตัวนี้นะ บ่ สายยังปลูกผักแตงปลูก บ่ แต่ก่อนหน้านี้เนี่ยนางจูดตอ จูดไอ้ กอไผ่บ่ บ่แม่นกอไผ่ พวกไม้ พวกเศษไม้ พวกตอ พวกหยังนะ มันก็งาม พวกสากอ้อยอิหยังอะเด้ งาม และข้อยละว่า โอ้ย ดินงามนะนี่นะ เอาหมากอึมาฝังใส่โลด นางก็เลยว่า เออ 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 คือ เพิ่นว่า มาฝังใส่ เพิ่นว่า เด้อทุกคน ได้หลายหน่วยแฮงนี่นะ ที่จริงนี่เขาลักไปหลายหน่วยเลยเด้นี่ จักแล้วเขาลักไปกินแต่ว่านี่ เบิ่งแต่ก่อนตะกี้น่ะทางพุ้นก็มี อันนี้มันมีแต่หมากเท่านี้ แต่ว่าหมากมันสิแปลกๆเนาะ หมากมันสิเป็นทรงแบบ ตัวนี้เป็นทรงงามอยู่ตัวนี้นี่ นี่ หมาก อันนี้ยังอ่อนนี่ หมากต้นมัน หมากปลูก หมากตาย นี่ตัวนี้มันสิเป็นหมากแปลกๆนี่เห็นบ่เนี่ย มันสิเป็น นี่เป็นหวี เป็นหวี มันไม่ตกทางนี้นั่น มันเอียดเลยดิน นี่ดิเฮ้ย นี่แนวกินนี่ สิอึดหยังนี่ นี่ นี่มะเขือยาวนี่ ผักบุ้งนี่ นั่งบ่ตัดเนาะ มันสิแก่ถิ่มหมดละ ตัดแล้วก็ บ่ทันแล้ว มันแก่แล้ว เอ้า บ่ทันแนวใดนี่ ตัดแล้วนี่ก็เอาปูนเอาปุ๋ยใส่แล้วก็มันก็ขึ้นมาใหม่งาม ใช่ นางปลูกไปไว้ระดับประดับซื่อๆ นี่ เอาไปค่อยนี่ค่อยขายได้นี่ เราบ่ขาย โลละ 70-80 บาท โห หมากโมนางเลย ได้หน่วยอยู่บ่ อารมณ์ดีแต่เช้าแท้เด้มื้อนี้ เจ้าสิดังในไส แม่ใหญ่ ฝนยี่ๆเลยนี่ ฝนสิห้ำหัวแล้ว โอ้ย ฝนมาเลย มันตกวานว่าสิแห่ผ้าป่าตากฝน จ้า กระแดดกระเทือยังมาแดดอยู่ เด้บอกมาแล้วก็ปล่อยๆเลย จ้า มื้อนี้เนี่ยยังจังนัดน้องมา แขกมาแต่ไส จ้ะ บอก แขกมาแต่ USA แต่ยังบ่เห็นจักว่าหัวสิมาจักโมง เลยโทรไปถามอ้ายเรา เออ มาจักโมง มาถ่ายอะไรยังไง เออ เออ ฝนก็มาแล้วเด้อ พ่อใหญ่อันนี้นั่งสมอบตอบขาดีเด้อ เอ้า กล้องเขาน้อยขาผัวบ่ กล้องเขาน้อยขาหมู่ติ ยังบ่ทันได้กินข้าวบ่ กินไปกินก๋วยเตี๋ยวร้านในบ้านเฮาเด้อ อิหยังหมอ โอ้ย อันนี้เก็บไว้ก็มากองไว้นี่ เอากระสอบมาใส่ โอ้ เอาไปถิ่มมาอยู่ เดี๋ยวคนมันจะถอย ใช่ พอจะเลิศอันนี้เฮ้ย เฮ็ดเป็นโครงเหล็กให้ แล้วยามกลางคืนเฮาสิได้ดึงรูดออกรูดเข้าได้ ขนาดนั้นมันต้องสร้างตัวที่เขาเย็บเป็นรูเป็นรูน่ะ โต ฉันเฮ็ดเป็นค่ะ เฮ็ดเป็นบ่ เออ ตัดบ้องท่อน่ะมาลอยมาลอย แล้วก็ดึงรูดไปรูดมา เออ นางไปมีหัวคิดอีกก็ได้ แต่ว่ามื้อนี้เนี่ยสมองน้องน่ะบื้อเด้อ มื้อนี้เนี่ยนอนบ่เต็มอิ่ม เฮ้ย บ่คือกลับจักโมง ตี 1 แน่ นอนปวดหัวอยู่เฮือนน่ะ ติ่งแฮงก็อยากวิ่งพัดว่า เออ มันนอนอยู่หั่นแหละว่ะ กูสิไป เดี๋ยวมันกิน บ่ นอนบ่เต็มอิ่ม ตั้งว่าบ่ได้ม่วนแล้วดิ มันก็อึคืออึคืออยู่ กลับดีกว่า นอนบ่เต็มอิ่ม คันนอนบ่เต็มอิ่มแล้วเป็นแนวนั้น เคยพาอยู่ตี 3 ตี 4 แล้วก็เป็นวิ่งเป็นเวียนแล้วก็เซาๆๆๆ วะ กำหนดเจ้าอยู่ในเที่ยงคืนวะ สูงสุด ซื้อกลับแล้วเพิ่นก็กลับ มันเดิกแล้วก็ จักสิหาหยังสู่เขาเจ้ากินพี่น้องเอ้ย โอ้ย สิอึดตายยังได้ เลี้ยวลงมาน่ะก็มะเขือ หาคาขี้เฮา ผัดมะเขือ หุงข้าว เนาะ ผัดมะเขือ ผัดผักบุ้ง นึ่งหมากอื้อ ปลาในหนองในคลองก็มี เยอะแยะ เออ มาแต่เมืองนอกเมืองนา สิมากินนำผู้บ้านนอก มันบ่คือ ต้องผู้ในเมือง แต่ว่าซื้อมาสู่กินเนาะเฮ้ย กุ้งเอ้ย อิหยังเอ้ย สิเนาะ บ่าววง เออ ปลากระเบน ปลาฉลาม อ้ายเราก็บ่ต้องเสียหยังดอกเด้อ เรามาเล่นนำซื่อๆ อ้าว เพราะเราติดตามแล้วก็เบิ่งยูทูบนาง แล้วก็อยากมาเล่นนำ นั่นแหละ เฮาก็ นั่นแหละ คันเตรียมต้อนรับก็เท่าเฮาที่มีเนาะ บ่าววง ผักหญ้าคายูนี่เก็บมาผัด เก็บมาต้ม หุงข้าว โอ้ย ลูกสาวฉันป่วย อ้าว เดี๋ยวเนี่ย ถ่ายคลิปมื้อเช้านี่ก็ลืมตัดต่อลงอีกเลยเด้นี่นะ มันเป็นอีหยัง ถ่ายคลิปกับพวกนาง บ่แม่นไปกินอัน ยาฆ่าหญ้า ยาฆ่าหญ้าครับ เออ เนาะ บ่าววง ให้บอกเจ้าปล่อย เขาประกาศให้ผูกแล้วบ่แม่นบ่ สิไปหาเกี่ยว อันนี้ไปให้มันก่อน เกี่ยวหยัง เกี่ยวหญ้านี่ นิสัย ยายเราสางเบิดเลย ต้นผักหวานผักขมเท่านี้นะ เออ โอ้ย สิผักหวานผักขม ยังผักบุ้งแก่เจ้านั่น ตัดหน่อยเด้อ มันบ่กินเลย อ้าว งัวได้ใส่ งัวอิหยังบ่กินผักบุ้ง ในนานะ ผักบุ้งแก่ฉันไปผูกมันก็บ่ได้กิน เป็นไฮ่นะ ที่เขาไถก่อนเขาไถนะ งัวเหลืองเนี่ย สมาเลิศเลอเปิดเซอร์แท้จ๊ะ ผักบุ้งเขียวงามบ่งามบ่กิน กินอีหยัง กินหญ้าหวานพุ้นบ่ สิหาเกี่ยวอันผักขมหวานบ้านหั่น กินอันนี้กิน ลูกนางป่วย ป่วยตัวหนึ่งบ่ เออ อีถุงเงินหรืออีถุงทอง ถุงทอง เอิ้นก็บ่ตอบ สงสัยป่วยแฮงเลยขนาดนั้น ตายยังเนี่ย ตายเลยเนาะพี่น้องเอ้ย ที่ก็ว่าได้ยินแว่วๆ อำลาป่วย ป่วยไม่ใช่ค่ะ ลูกสาวนาง งัวนางป่วยจ้า สาวนางป่วย ให้หมอมาฉีดยาให้แล้วจ้ะ โอ้ย บอกเรื่องหมอแล้วไปบอกหมอก่อน น่ะ ไปอีกก็ได้สู้ หมอไข่ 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 ไปแล้ว สาวเฮามันป่วย บ่สบาย อีน้อยนั่น 2 มื้อเลย โอ้ย ถุงทอง มันบ่กินหญ้ากินเฟือง ไปฉีดยาให้เฮาแน่ ไปฉีดยาให้เฮาแน่ อีถุงทอง มื้อแลงว่าซั่น กาสิเด็ดหมูไว้ ไว้จริง ๆ ผู้ โทรหาไปผู้ไปผู้แล้วบอก โอ้ย ซุมื้อข่อยเซาเฮ็ดแล้ว ข่อยไปไสบ่ได้แล้วว่ะ ก็ทิ้งฮอดตะไคร้ปั๊บอยู่แล้ว คิดอะไรบอกไม่ถูก คิดฮอดหมอไข่เด้ มะเขือยาวพุ่นน่ะกับพี่น้อง หม่องนี้มันสิแก่เบิดเลยเด้อนะ ปลูกไว้ประดับอีหลีเนาะ เออ เกือบป่าแล้วบ่มื้อนี้นะ เกือบแล้วจ้า โห เกือบแล้ว พัดมื้อก่อนกินนะเฮ้ย เฮ้ย โอ้ย ไว้ให้ เทื่อสองเทื่อแล้วก็บ่ได้คิดอยากคือ น่ะ แม่ ปลูกไว้ประดับบารมี กินเทื่อเดียวสองเทื่อมันก็เท่าอยากแล้ว ไปว่าวง หลายคนก็แนะนำ บ่ได้ บางสิ่งบางอย่างมันก็กินตลอดปี มันก็บ่ได้เบื่อเด้เนาะ บางคนก็ แม่นอยู่ บ่ หมายถึงคุยน่ะสิ เอา ข้าวนั่นเด้ยาย อันนี้ เออ เจ้าเบื่อบ่ข้าว คันเจ้าเบื่อข้าวเจ้าตายเด้อ เออ มันบ่ได้ จั่งต้องมาม้วน มาเกาะดีๆ เบิ่งในมะขามนี่ โอ้ เสียดายเด้ ลอกล่อนอยู่ หย่ำมื้อคืนนี่สิแซ่บๆ อ้ย มันสิติดของเจ้าอยู่ไหมไง โอ้ย ได้อยู่เด้อเฮ้ย เออ ว่าจะว่าขี้ๆ เด้อนี่ เด้อนี่ ได้อยู่เด้อแม่ใหญ่ เนี่ย ติดแล้วพี่น้อง ย้ายเข้าฮ่มก่อนเด้อ ย่านแต่นางบ่หดน้ำแล้วมันสิตุ้ย โอ้ย ได้ก็บ่กี่ต้นเอง นี่สองต้น สามต้นนี่ แล้วมันถืกแดด สี่ต้นนี่ ได้อยู่นะ ห้าต้นนี่บ่จัก เออ ได้หลายต้นอยู่ได้อำลา มันถืกแดดแล้วมันก็บ่อยากติดได้บัดนี้ ได้อยู่สี่ห้าต้น เฮ้ย มึงเนี่ยนะ ฝนก็ได้เนาะ แต่ว่าลมน่ะกะป๊าดสุดยอดมื้อนี้นะ ลมเย็นดี นอนอยู่เถียงไฮ่เถียงนาสบาย สะพานนางนี่นางเฮ็ดแล้วทุกคน โห สรุปแล้ว นางว่าอยากได้ไม้แก่น มันก็เป็นไม้กกพร้าวนี่ล่ะ มันสิแก่นไปจั่งใดนี่ เอา มันคือดึงๆ แท้ล่ะ โอ้ สะพานนะ นั่นเด้นะ ผักบุ้งอันนี้จักว่ากินอยู่บ่จัก โอ้ย อ้อยหยังนี่คืองามแท้ อ้อยคั้นน้ำนี้ บ่ คืองามแท้ ตัวนี้นะมันอันนั้นอยู่ ยังอยากอ่อนอยู่ พู้น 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 ตัวมันแก่นั่น จะเบิ่งใบมันพู้น ป๊าด พี่น้องเอ้ย อันนี้นะคือบ่ได้ปลูกอิหยังนะจ๊ะ ปลูกไว้ให้งัวจ้า ปลูกให้งัวให้ปลาจ้า จ้า เออ คนน่ะบ่ต้องกินเนาะ โอ้ย เสียดาย บ่แม่นว่าหวงเด้อพี่น้อง บ่แม่นว่าบ่ให้ไผกินเด้ โอ้ย ให้ไผมา เก็บ เสียดายเด้ เอาไปผัด บ่มีไผมาเอาเด้ เขามาเอาด้ามเทื่อด้ามหยังแล้วก็แล้วไป โอ้ย เสียดายเด้ ขายเด้เนาะ มัดละ 10 บาท 10 บาท เขาซื้อนะจ้า เขาได้ค่าเอง เขาได้ค่าน้ำ เออ พ่อใหญ่อันนั้นสิมาหาเจิดหม้อถิ่มเด้อ พู้น ไปให้ลูกพี่น้องเอ้ย มื้อนี้บ่าววงว่าสิลักอยู่ได้นี่ หมากอื้อเจ้านี่ นางไปเอาผักขมพี่น้อง โอ้ เออ เยี่ยม นั่นละ มันกินบ่ผักขมนะ อันนี้เป็นผักบัวหั่น กระทะกระเซ็นแล้วเนาะ เอาอีกนี่ หวานทีเด้อ ต้นมันนี่เด้อ เขาไปอ้อมบ้านเฮาน่ะ ผักนางสิไปเอาไปให้มันกินลองเบิ่งก่อน จะไม่ว่าเก็บเอา เก็บเอา หม่องใดงามๆ น่ะนางลิ้วใส่ ลิ้วใส่ เจ้าก็จะตัดจ้ำหลาย เออ ให้มันโป่งแน่ เออ ป๊าด มีแต่ลำใหญ่ๆ พี่น้อง ผักขม อันนี้เป็นผักขมใหญ่ ผักขม โอ้ โอ้ เออ โทรศัพท์ก็เว้าผู้เดียว จ้า ป๊าด ใครอยากได้มาเอาเด้อพี่น้อง ผักบุ้งนางนี่นางหว่านไว้ให้งัวซื่อๆ ได้นี่นะ มื้อแลงนี่นะ ฉันสิเก็บเอามากิน โอ้ย ตอนเฮ็ดน่ะขะมักขะหม่ำเฮ้ย เพื่อสิขุด เพื่อสิขั่วดิน เพื่อสิใส่ฝุ่นได้ นี่ มีแต่ยอดใหญ่ๆ จ้า มื้อแลงซะก่อน สิเอาเมือผัด มะเขือยาวพร้อม ช่วงนี้อึด มีการขึ้นชมวิว เจ้าบ่ย้านบ่ หือ เจ้าบ่ย้านความสูงบ่ ไปส่องเบิ่งเฮือนแม่ใหญ่ก่อนเด้อ ฮู้ เย็นดีจังเลย อันนี้คือบ้านแห่งอมรินทร์ทีวี ว้าย พี่น้อง ลม ลมดีๆ อันนี้ห้องรับแขกเพิ่น อันนี้ห้องนางเอง โอ้โห นกกระจาบนะมาแล้ว พอเทแล้วมันก็คือสิกว้างๆ นะพี่น้อง นางสิเฮ็ด อันนี้คือโถส้วม อันนั้นคือบ่อนน้ำไหลลงว่าซั่น ว่าห้องนางใหญ่ก็บ่ได้ใหญ่ บ่ได้ พอๆ กันกับห้องนอนบ่าวเอื้อพี่น้อง คิดว่าห้องนอนนางสิใหญ่สิกว้าง เพราะว่ามันสิมีห้องน้ำ มีห้องน้ำกั้นเด้ ก็เลยพอๆ กันกับเฮือนข่อย นี่อะไร อ๋อ เขาเจ้าเทบ่ได้ปกคานเนาะ เขาเจ้าเทเอาให้มันอันนี้คานซื่อๆ มันบ่คาน คานอยู่นี่ อันนี้คือพื้น แต่ของข่อยคือสิเทปกคาน เออ เทบ่คือกัน หนึ่ง สอง สาม สี่ขันนี่ เอ้า ได้สี่ขัน อ๋อ บัดเทกันเปื้อนมันก็สิบ่ฮอดสี่ดอก มันก็สิได้แต่สามแหละ ไป เบิดสุขุสุคน คลิปนี้อำลาพาจากก่อนแล้วกันเนาะพี่น้องเนาะ มาไปเล่นบ้านอำมาลา เพราะว่าจะมี FC มาแต่เมืองนอก เพิ่นสิมาอันเล่นนำหน่อยหนึ่งว่าซั่นเนาะ เฮาก็เลยมาเตรียมอาหารการกินซอยเพิ่น